అలాగే ఇప్పుడు అపార్ట్మెంట్ వాళ్ళు ఏం చేస్తున్నారు, ప్లింత్ బీములు అప్పుడే సెప్టిక్ ట్యాంకీలు ఎర్తులు లాగేస్తారు. స్లాబ్ వేసేసిన తర్వాత గోడలు కట్టేటప్పుడు కిటికీలకి తలుపులకి కాన వదిలేసి కట్టేస్తారు. అట్లాగే లోపల కరెంట్ లైనింగ్ ఎట్లా లాగాలి, ప్లంబరింగ్ ఎట్లా చేయాలి, ఇవన్నీ మీకు తెలియవు. ఎంతసేపటికి పెద్ద హాల్ ఉండాలి, బెడ్రూమ్ లో వచ్చేసరికి కిటికీలు కబోర్డ్లు రూమ్ అంతా కవర్ చేస్తాయి. అదే అపార్ట్మెంట్ అయితే ఇవన్నీ బాగుంటాయి. కానీ అపార్ట్మెంట్ లో మెయిన్ సమస్య ఏంటంటే లీకేజీలు, బాత్రూమ్ లీకేజీలు, గోడల లీకేజీలు చండాలంగా కడతారు. మెయిన్ ఇయే అపార్ట్మెంట్ లో మైనస్. అందుకని మీరేం చేయాలి, ఇంటీరియర్ పనులు మీరు చేయించుకోవాలి. సిమెంట్ పని అపార్ట్మెంట్ వాళ్ళ చేత చేయించుకొని మిగతా ఏ పని అయినా సరే మీరు సొంతంగా చేయించుకోండి. ఎక్సలెంట్ గా ఉంటుంది అపార్ట్మెంట్. ఇల్లు కట్టుకోవాలి మీరు ఎప్పుడైనా సరే పక్కాగా మెటీరియల్ మొత్తం మీరే ఇచ్చి ఫస్ట్ నుంచి చివరిదాకా కాంట్రాక్ట్ ఇవ్వాలి. అపార్ట్మెంట్ చూడండి, అపార్ట్మెంట్ ప్లానింగ్ మీ ఇల్లు కట్టుకోండి. అపార్ట్మెంట్ వాళ్ళు బ్రోచర్లు వేసి ఇస్తారు కదా మీకు, ఆ బ్రోచర్ ప్రకారం మీరు ఇల్లు కట్టేసుకోండి. ఎక్కడ బాత్రూమ్ వచ్చింది, ఎక్కడ ఏది వచ్చింది అది చూసి మీరు సొంతంగా ఇల్లు కట్టేసుకోండి.